Hello everyone, আসসালামু আলাইকুম। আশা করি সকল অনেক অনেক ভালা আছইন। আমরাও আলহামদুলিল্লাহ অনেক ভালা আছি। তো আজকে অইলো গিয়া বুধবার, এখন সকাল টাইম। আলিশা জিবরান উঠি গেছইন ঘুম থাকিয়া। তারারে ফ্রেশ করলাম, ফ্রেশ করিয়া এখন তারার লাগি ব্রেকফাস্ট রেডি কররাম। এখন আমি আলিশার লাগি ব্রেকফাস্ট রেডি কররাম। আব্বু ঘুম থাকি উঠিয়া তানর তানর ব্রেকফাস্ট করিয়া গেছইন গিয়া, কারণ অনেক সকালে তাইন উঠিয়া কামো যাইন, তার লাগি তান তানর ব্রেকফাস্ট তাইন নিজে করইন। এখন আমি তারারে ব্রেকফাস্ট দিমু, আমি খাইমু। এক কোয়া রসুনরে ফুরাম। আমি এভরিডে সকালে এক কোয়া রসুন খাই, লগে, মানে সকালে খালি পেটো ঘুম থাকি উঠিয়া রসুন খাইতে এখন আর খারাপ লাগে না, কারণ খাইতে খাইতে ইউজ টু অই গেছি, এখন ভালাও লাগে। আর লগে আমি ginger lemon tea bag, আমি এখন এক কাপ চা খাইমু, আর কিচ্ছু না। এরপরে আমি আধা ঘন্টা পরে ব্রেকফাস্ট করমু। এর ফাঁকে আমি জিবরানর ব্রেকফাস্ট রেডি কররাম। আমরা ব্রেকফাস্ট শেষ, এখন যেতা যেতা বারাইছে বাসন ওগুলা আমি এখন ধইলাইরাম, ধইয়া আমি এখন আস্তে আস্তে রান্দার লাগি প্রিপারেশন করমু। দিয়ে আমি ওয়াশিং মেশিনো কাপড় ঢুকাইছি। তো আমি এখন আস্তে আস্তে রান্দা স্টার্ট করমু। আমি সবতা কাটিয়া রেডি করিয়া থই দিছি। আমি আজকে মাছ দিয়া মুলা রান্দিমু, পিয়াজ, রসুন, কাঁচামরিচ সবতা। আমি যে তেল ভাজিছিলাম মাছর, ও তেল দিয়া আমি রান্দিমু, কারণ আমার কাছে ভালা লাগে ইটা, মানে কদু, কউ, মুলা, যে কুনু তরকারিত মাছ ভাজা পরে যে তেল থাকে, ও তেল দিয়া রান্দিলে মনে হয় যে আলাদা একটা টেস্ট হয়। আমি রসুন দিছি, রসুন আমি এখন বাগার দিমু, ভালা করি লাল অইয়ালে পিয়াজ এড করমু। আমি একটু পর পর লাড়াচাড়া করিয়া দিরাম। আর এখন আমি এগুর মাঝে এক চামচ লবণ, আর থুড়া ধনিয়া পাউডার, আর অইলো গিয়া থুড়া হলুদ। আমি ইখানো কুনু গুঁড়া মরিচ ইউজ করতাম না, আমি কাঁচা মরিচ দিয়া রান্দিমু। তো ওটার লাগি আমি ইখানো কুনু মরিচ দিছি না, মরিচর গুঁড়া দিছি না আর কি, আমি কাঁচা মরিচ দিমু। কাঁচা মরিচ দিলাম। আমার মিক্সা ভাজা শেষ, আমি এখন আস্তে আস্তে মুলা এড করমু। আমি কাঁচামরিচ দিয়া রান্দিমু না, কারণ আমার কাছে ভালা লাগে, মনে হয় যে গুঁড়া মরিচ থেকে কাঁচামরিচ দিয়াও মুলাটা টেস্ট লাগে। তো আপনারা চাইলে গুঁড়া মশলাও, গুঁড়া মরিচও রান্দা শেষ, আমি এখন মাছ দিয়া পানি এড করি লাইমু, এড করিয়া একটু পরে ধনিয়া পাতা দিয়া নামাই লাইমু। তো ভিউয়ার্স, আমি আপনারার লগে শেয়ার করলাম আজকে আমি কিতা কিতা করলাম। তো আশা করি সব ভালা লাগছে। তো যদি ভালা লাগে অবশ্যই আমার চ্যানেলটারে লাইক, আমার ভিডিওরে একটা লাইক দিবা এন্ড সাবস্ক্রাইব করি আমার চ্যানেলর লগে থাকবা। আজ পর্যন্ত সব ভালা থাকউক্কা। আসসালামু আলাইকুম। Oh, Papa, open your mouth. Johnny, Johnny. Johnny, Johnny, yes, Papa.